여기 그 네 번째 손가락의 안쪽 능선의 그 찾는 방법을 좀 이제 설명드리면, 네 번째 손가락에서 그 안쪽에 안쪽, 그래서 맨 끝에, 네 번째 손가락의 맨 끝에 부분, 첫 번째 혈자리를 잡고요. 그 다음에 두 번째 혈자리는 네 번째 손가락의 세 번째 주름, 세 번째 관절 꺾어지는 부분, 그 다음에 또 세 번째 혈자리는 네 번째 손가락의 두 번째 주름, 이게 이제 기준점이 됩니다. 맨 끝에 점하고 세 번째 관절점, 두 번째 관절점, 여기 기준점이 되고, 그 다음에 그 사이사이에 해당되는 것이 바로 폐경락, 폐기맥의 가장 핵심적인 자극자리가 되는데, 이것이 바로 요즘처럼 감기가 있거나 독감이 있거나 또 코로나가 있을 때 폐의 기능을 튼튼하게 해주는 굉장히 좋은 자리가 되니까